วัสดีครับพี่น้อง เข้าสู่ช่องหนุ่มเมืองชลคนอีสานอีกครับพี่น้อง โอ้ พี่น้องเอ้ย มื้อนี้ก็บ่มีแนวเฮ็ด ก็สิมาเฮ็ดแนวกินสู่พี่น้องกินอีกคือเก่านะครับพี่น้อง มื้อนี้หนุ่มเมืองชลสิพามา โอ้ย ตำบักหุ่งเหิมครับ มึงแน่พุ่น บักหุ่งเหิม บักหุ่งหามเนาะครับเนาะ เดี๋ยวผมจะพาตำใส่หยังแหน่มื้อนี้ สิพาตำซั่วครับเนาะ ซั่วแบบบานๆ เด้อครับเด้อ ไปไปไป เพื่อบ่เป็นการเสียเวลาครับ จัดไปครับ จัดไป จัดไป เดี๋ยวผมขอตำพริกก่อนจะเข้า พริกก็ใส่จัก 10 หน่วยนี่ล่ะ บ่ใส่เผ็ดดอกครับ เพราะว่าช่วงนี้หนุ่มเมืองชลงดกินเผ็ดครับ งดกินเผ็ดเนาะ กินบ่เผ็ดปานใด เพราะว่าต้องรักษาสภาพท้องเนาะครับเนาะ เพื่อบ่ให้ คันกินเผ็ดเดี๋ยวมันสิหิวดอกกลางคืนเนาะครับเนาะ หนุ่มเมืองชลจะพยายามงดอาหารนะครับ เพราะว่าน้ำตาลหลายช่วง เอ้า ใส่กระเทียมลงไปสองเงี่ยงบักใหญ่นี่ล่ะ ว่าสิบ่เผ็ด บัดไปลงตำพริก ตำพริกละเอียดครับ มามามาพี่น้อง เฝ้ามาเฮา จัดไป จัดไป ครับ ใส่มะเขือเทศ เขือเทศหน่อยๆ นี่มันเป็นตาแสบครับ ใส่หลายๆ มะเขือเทศ มะเขือเทศ ใส่แบบเปรี้ยวเลยครับ มื้อนี้หนุ่มเมืองชลสิขอรสชาติเปรี้ยว แป้งนัวครับ แป้งนัวนี่ก็บ่แม่น บ่มีสูตรตายตัวคือกันนะครับพี่น้องเอ้ย อย่ามาด่าหมานำผมเด้อ ใส่แป้งนัวเข้าไปมันแสบเนาะ น้ำปลาร้านี่ผมก็สิขอใส่น้ำปลาร้าปลาส้มเนาะ มื้อนี้เนาะ ใส่ปลาส้ม นะ อันเป็นมะขามครับ มะขามเปียกนั่นล่ะ ผมสิขอละลายมะขามก่อนจะเข้าเนาะ มะขามมันบ่ได้แช่น้ำไว้ครับ โอ้ ที่จริงผมมักใส่มะขามนะครับพี่น้อง คือฟ้าวแท้มื้อนี้ สิหิวข้าวแฮงพี่น้องเนาะ พอละลายมะขามก่อนจะเข้า เอาหน่อยหนึ่งนี่นะครับ ย่านบ่ส้มครับ ย่านบ่เปรี้ยวเนาะ เอามะนาวใส่นำเฟืองหนึ่งครับ ก็สิบ่มีหยังตัวครับ ใส่ลงไปเลย บักหุ่งเหิมครับ บักหุ่งเหิมพี่น้อง มะละกอหาม ตัวนี้เฮาสิบ่ยั่วโดนนะครับ เพราะว่ามันเป็นบักหุ่งเหิมเนาะ ย่านมันเละ เอาส่วนใดส่วนหนึ่งก็เอาเลยเนาะครับเนาะ โอ้ย ได้แฮะพี่น้อง ได้แจกซั่วๆ เลยพี่น้องเลย ชิมก่อน ชิมมึงอีกก่อน บ่ค่อยนัวปานใดครับ ใส่อีกจักช้อนก่อน เอานัวๆ มื้อนี้ เพราะว่าเฮาเพื่อขนมจีนเนาะ ผมจะกินกับขนมจีนครับพี่น้อง อ่ะ เซายั่วคนเอาครับ จะเละครับ เพิ่ม ครับ โอเคเลยครับ เอาเลยเนาะ หวมเลย หวมโปกเลย โอ้ แดงคืนๆ เลยพี่น้องเลย ผักกินขับครับ เอาแบบลูกทุ่งลูกทุ่งเลย เดี๋ยวผมขออนุญาตแกะไข่ก่อนครับ เอาครับ เรียบร้อยครับ ที่เด็ดครับ หมึกสะดุ้งเนาะครับเนาะ หมึกสะดุ้ง ผมเอาไปสะดุ้งน้ำมาครับ สะดุ้งกระเทียมเนาะ กระเทียมครับ กระเทียมรสดี กับตะไคร้ ขนมจีนครับ ขนมจีนแบบบานๆ ครับ ผมไปซื้ออยู่ตลาดมาเมื่อวาน ท่านเฮ็ดกิน อันนี้ก็จะเป็นไข่ ทีแรกผมว่าจะซั่วลงนำกัน ย่านมัน เผื่อมันกินบ่เบิด เสียดายมันครับ ก็เลยค่อยแยกชิ้นกินนี่ล่ะเนาะครับเนาะ พี่น้องเนาะ มา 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 ไป มาพี่น้อง อ่ะครับ เรียบร้อยครับ ขนมจีน ส้มตำครับ ส้มตำกับขนมจีนกับสะดุ้ง หมึกหอม หมึกหอมสะดุ้งนะครับเนาะ กินนำกันนะครับ ไปพี่น้อง กินนำกันครับพี่น้อง สำหรับคลิปนี้หนุ่มเมืองชลกะสิขอไปนี่กินอีกแล้วครับ บายบายเด้อครับเด้อ ขออนุญาตไปกินข้าวก่อนครับ ขอขอบคุณนะครับเด้อ ขอบคุณผู้ที่เข้ามาเยี่ยมชมครับ ขอบคุณทุกซับทุกไลค์เด้อครับเด้อ บ๊ายบายครับ เจอกันคลิปหน้านะครับเด้อ บ๊ายบาย ไปนี่กินก่อนครับ